కొంచెం నూనె తీసుకొని కొంచెం అట్లా కాగనివ్వండి. నూనెని కొంచెం లైట్గా పెట్టి ఇప్పుడు మనం అప్పడాలు ఎలా చేసుకోవాలనే వాటి గురించి చూపిస్తున్నాను. ఇవ్వండి అప్పడాలు. మా లాంగ్వేజ్లో ఏంటంటే పప్పడ అంటారు. పప్పడాలు తద్దా పప్పడ అంటారు. అవి బడియా బడియా అతే బడియా అంటారు. కొంచెం లైట్గా పెట్టిన తర్వాత కొంచెం వేసుకోండి. సో వాటిని కొంచెం అలా నూనెలో అట్లా కొంచెం కాగేటట్లుగా పెట్టుకోండి. సో లైట్గా వేసుకున్న తర్వాత వాటిని అట్లా మెల్లిగా కొంచెం ఓకే. ఇవి అయిపోయినాయి కూడా. ఇప్పుడు ఇది అప్పడాలు మనకి కరకరలాడే అప్పడాలు మనకి రెడీ అయిపోయాయి. ఏం లేదు, ఒక 2-3 నిమిషాల్లోనే మనకు అప్పడాలు అనేవి ఈజీగా రెడీ అయిపోతాయి. సో నూనె మాత్రం మనం కొంచెం క్వాలిటీగా తీసుకుంటే మంచిది. మేమైతే ఎక్కువగా ఫ్రీడమ్ ఫార్చ్యూన్ సన్ఫ్లవర్ ఆయిల్నే యూజ్ చేస్తున్నాం. ఫార్చ్యూన్ సన్ఫ్లవర్ ఆయిల్. ఓకే, ఫార్చ్యూన్ అదానీ వాళ్ళది అనుకుంటా. అదానీ కంపెనీ బాగుంది కాబట్టి ఫార్చ్యూన్. ఓకే, మీరు కూడా ఈ ఫార్చ్యూన్ రిఫైన్డ్ సన్ఫ్లవర్ ఆయిల్ మాత్రం యూజ్ చేయండి. సో దీనివల్ల ఏంటంటే ఆరోగ్యం కూడా బాగుంటుంది అనేది మా నమ్మకం. సో అట్లా మీది కూడా అలాగే నమ్మకం అవుతుందని చెప్పి అనుకుంటున్నాం మేము. కాబట్టి మీరు కూడా ఎక్కువగా ఫార్చ్యూన్ సన్ఫ్లవర్ వైట్ రిఫైండ్ ఆయిల్ మాత్రం యూజ్ చేయండి. సో ఓకే, థ్యాంక్ యూ. సో నెక్స్ట్ మనం ఇట్లా